สวัสดีครับ พ่อแม่พี่น้องที่เคารพรักทุกท่าน 4 ทุ่มแล้วพี่น้อง เดี๋ยวอัดคลิปจบผมก็สิปิดร้านแล้ว มื้อนี้ฝนตกครับพี่น้อง บ้านผมอะ ไคแน่ ฝนตก อากาศเย็น อากาศเย็น ลูกค้ากะถิ่มช่วงแน่นิดหน่อย ในช่วงที่จังหวะฝนตก ฝนตกลูกค้าบ่มา เพราะผู้เฮาเป็นพ่อค้านี่เฮ็ดหยังวะติ เป็นจั่งผมนี่เนาะ พอฝนตกปุ๊บลูกค้าบ่มา ผมก็คว้าเก้าอี้ไปหา นั่งนำเชลฟ์ นั่งนำหยังเบิ่งว่า อันใดสินค้าบ่เคลื่อนไหว อันใดขายบ่ออก เชลฟ์ฝุ่นหลายบ่ ผมก็นั่งปัดนั่งกวาด ค่อยๆเฮ็ดมอมๆแมมๆไปพี่น้อง ก็ถือว่าฝนตก เฮาก็บ่ต้องระแวงว่าสิมีลูกค้ามาเข้าร้าน อันนี้ผมเว้าในกรณีที่ว่าผมขายของผู้เดียวเนาะ ผมขายของผู้เดียว ผมก็เลยเฮ็ดอิหยังก็ว่าแต่มีจังหวะมีเวลา ผมก็ฟ้าวเฮ็ดฟ้าวทำพี่น้อง จั่งซั้นล่ะ เฮาเป็นพ่อค้า ฝนตก คนบ่มา ลูกค้าบ่มา เฮ็ดแนวอื่นไปพี่น้อง เฮ็ดในร้านเฮาหั่นล่ะ ก๊อกๆแก๊กๆ จัดเรียงสินค้า คัดแยกสินค้า ปัดกวาดเชลฟ์ เบิ่งโต๊ะเบิ่งตั่ง นับเงินนับทอง เตรียมความพร้อมอีกเทื่อหนึ่งพี่น้อง จั่งซั้นล่ะ เฮาเป็นพ่อค้า เตรียมตัวให้พร้อมตลอดเด้อพี่น้องเด้อ อย่าสิอยู่ซื่อๆ คนผู้เดียวนี่แฮ่งต้องขยันขึ้นกว่าผู้อื่นน่ะเป็น 10 เท่าพี่น้อง จั่งซั้นล่ะ ขอบบุญขอบคุณหลายๆที่เบิ่ง ขอบบุญขอบคุณหลายๆที่ติดตาม สวัสดีครับ